इप्पुडु मनं स्ट्रक्चर ऑफ सी प्रोग्राम नेर्चुकुंदां स्ट्रक्चर ऑफ सी प्रोग्राम ओके सी प्रोग्राम रायाले अंटे मन फॉलो अवसिन बेसिक स्ट्रक्चर एला उंडाले अनेदि वन बाय वन डिस्कस अवुतुंदि To display a message, hash include stdio.h, hash include conio.h, while main, printf, hello world. So this is a simple C program which displays a message called hello world. Monitor meeda manaki hello world ane message print cheyali anukunte raayavasina program idantha kuda. So indlo each and every line man discuss chestam. First line mana em antam ante comments antam. So C programming lo comments eppudu kuda /*/ madhyalo undali. Comments valla em use ante It increases the readability. Program readable ga undadaniki and program ardham avadaniki manam use cheyadaniki comments use chestam. Comments lo unnavi manaki output lo print avu. Okay? So C lo comments ippudu kuda /*/ madhyalo manam edina raaskovachu. Ante just like heading of the program anukovachu. Okay? And second one. Every C program should start with void main function. सो एव्री प्रोग्राम वॉइड मेन अने बेसिक सिग्नेचर तो स्टार्ट चेयर अंड मैं ऑलरेडी प्रीवियस वीडियो डिस्कस वाई इट इज कॉल्ड फंक्शन अंटे ए स्टेटमेंट के ओपन पैरेंथेसिस क्लोजिंग पैरेंथेसिस आ स्टेटमेंट फंक्शन अटी सो एव्री सी प्रोग्राम वॉइड मेन अने फंक्शन तो स्टार्ट चेयर अंड ऑलरेडी मैं प्रीवियस वीडियो डिस्कस डिस्कस प्रोग्राम्स अंड यूज कंपाइलर अभी टर्बो कंपाइलर ने बेस क्लास जरूरत काबटे नैन रासे प्रोग्राम अने वॉइड मेन तो स्टार्ट ओके एंड थर्ड वन ऑल स्टेटमेंट्स आर इन बिटवीन ओपन ब्रेसेस एंड क्लोजिंग ब्रेसेस अन्नी स्टेटमेंट्स बिटवीन ओपन ब्रेसेस क्लोजिंग ब्रेसेस तो उंडाली ओपन ब्रेसेस इंडिकेटिंग बिगिनिंग ऑफ द प्रोग्राम एंड क्लोजिंग ब्रेसेस इंडिकेटिंग एंडिंग ऑफ द प्रोग्राम फोर्थ वन एवरी स्टेटमेंट एंड्स विद सेमीकोलन सो इंग्लिश कंपैरिजन चेसाम प्रीवियस वीडियो अलागा नेनु ओक सेंटेंस कंप्लीट अवगाने इंग्लिश लो एलागैते फुल स्टॉप पेड़तामो इक्कड़ मन सी प्रोग्रामिंग लो सेमी कॉलन यूज चेयाली अंदुकनी सेमी कॉलन मन एमंटाम अंटे टर्मिनेट सिंबल अंटाम सो सेमी कॉलन इज कॉल्ड टर्मिनेट सिंबल एंड फिफ्थ वन प्रिंटएफ सो इक्कड़ मन प्रिंटएफ नी आउटपुट फंक्शन अंटाम అంటే మానిటర్ మీద మనకి ఏదైనా మెసేజ్ ప్రింట్ చేయాలి అనుకుంటే మనం యూజ్ చేయవలసిన ఫంక్షన్ ప్రింట్ఎఫ్ ప్రింట్ఎఫ్ అని చెప్పి డబుల్ కోట్స్ లో మనకి నచ్చిన మెసేజ్ రాయొచ్చు అది స్మాల్ లెటర్స్ ఉండొచ్చు క్యాపిటల్స్ ఉండొచ్చు స్పెల్లింగ్స్ మిస్టేక్స్ ఉండొచ్చు గ్రామర్ మిస్టేక్స్ ఉండొచ్చు మీనింగ్లెస్ అవ్వచ్చు మీరు ఏదైతే విత్ ఇన్ డబుల్ కోట్స్ లో రాస్తారో ఆ మెసేజ్ యాస్ ఇస్ గా మనకి కంప్యూటర్ మీద ప్రింట్ అవుతుంది ఓకే सो अंदुकनि प्रिंट ऑफ नि मनं एमंटामंटे आउटपुट फंक्शन अंटाम अयिते प्रिंट ऑफ नि नेनु सिंगल कोट्स रायोच्चा अंटे रायकूडदु एंदुकंटे प्रिंट ऑफ कि संबंधिंचिन फार्मेट दान्ने मनं एमंटामंटे सिंटाक्स ऑलरेडी डिफाइन चेसेसारु अंटे प्रिंट ऑफ एप्पुडु कूडा डबल कोट्स लोने उंडालन्न फार्मेट ऑलरेडी डिफाइन चेसि ओक फाइल लो स्टोर चेसारु आ फाइल नेम बट stdio.h అందుకని ప్రింట్ ఆఫ్ ఎప్పుడు కూడా విత్ ఇన్ డబుల్ కోట్స్ లోనే ఉండాలి అయితే stdio.h అంటే ఏంటి ఇక్కడ చాలా మంది ప్రొనన్షియేషన్ stdio.h ని స్టడియో అని స్టూడియో అని అంటారు సో అలా అది దట్ ఇస్ నాట్ రికమెండెడ్ stdio.h అని చదవాలి సో stdio మీన్స్ ఏంటంటే స్టాండర్డ్ ఇన్పుట్ అవుట్పుట్ H అంటే హెడర్ ఫైల్ అండ్
ఈ ప్రోగ్రామ్ అంతా అయిన తర్వాత మనం ఏం చేయాలి ఈ ప్రోగ్రామ్ అంతా అయిన తర్వాత మనం కంపైల్ చేయాలి ఎందుకంటే ప్రోగ్రామ్ లో అడ్రస్ ఉన్నా లేదా చెక్ చేయాలి దానికి మనం యూస్ చేసే కీ ఏంటంటే కంట్రోల్ F9 అయితే ఈ స్క్రీన్ లో ఈ ప్రోగ్రామ్ లో మనకు అవుట్పుట్ లేదు ఈ ప్రోగ్రామ్ లో మనకి ఎలాంటి అడ్రస్ లేవు కాబట్టి జస్ట్ స్క్రీన్ బ్లింక్ అవుతుంది అంటే మనకు అవుట్పుట్ వచ్చేసింది మళ్ళీ మీరు అవుట్పుట్ చూడాలి అనుకుంటే Alt F5 ప్రెస్ చేయండి ఈ టూ కీస్ కాకుండా నాకు ఒకేసారి అవుట్పుట్ కావాలి అనుకుంటే మనం లాస్ట్ గెట్ CH అనే ఫంక్షన్ యూస్ చేస్తాం గెట్ CH రాయడం వల్ల ఏం యూస్ అంటే ఎట్ ఏ టైం కంపైల్ అండ్ రన్ అవుతుంది విత్ ది హెల్ప్ ఆఫ్ కంట్రోల్ F9 Alt F5 ప్రెస్ చేయవలసిన నెసెసిటీ లేదు ఒకేసారి కంపైల్ అండ్ రన్ అవుతుంది అయితే ఈ ప్రోగ్రామ్ ని మీరు 2 టైమ్స్ రన్ చేస్తే మనకి అవుట్పుట్ ఇలా వస్తుంది హలో వరల్డ్ ఎందుకంటే దిస్ ఇస్ ద ప్రీవియస్ అవుట్పుట్ మనకి స్క్రీన్ మీద ఎప్పటికప్పుడు ప్రీవియస్ అవుట్పుట్స్ ని క్లియర్ చేయాలి ఎందుకంటే ప్రోగ్రామింగ్ లాంగ్వేజ్ లో ప్రతిదీ మనం ఇన్స్ట్రక్షన్స్ ద్వారానే కంప్యూటర్ కి మనం తెలియజేయాలి అయితే నాకు ప్రీవియస్ అవుట్పుట్స్ క్లియర్ అయిపోవాలి అంటే ఎలా సో వి యూస్ అనదర్ ఫంక్షన్ కాల్డ్ CLRSCR सो CLRSCR अंटे एमवुतुंदि इट क्लियर्स द प्रीवियस आउटपुट मनकि एदैते प्रीवियस आउटपुट उंदो आ आउटपुट अनेदि क्लियर अयिपोतुंदि अयिते प्रिंट अप् कि संबंधिंचिन इन्फर्मेशन STD एकोडर रेशियो उंदनि चेप्पुकुन्नाम मरि ई GCH CLRSCR संबंधिंचिन इन्फर्मेशन कोनियो ब्राकेट लो उंटुंदि सो कोनियो अंटे एंटि सो कोनियो इज नथिंग बट कंसोल्ड ఇన్పుట్ అవుట్పుట్ హెడర్ ఫైల్ ఇంతకి హెడర్ ఫైల్ అంటే ఏంటి ఏ హెడర్ ఫైల్ ఇస్ నథింగ్ బట్ ఇట్ ఇస్ ఎ కలెక్షన్ ఆఫ్ ఇన్ఫర్మేషన్ అబౌట్ నంబర్ ఆఫ్ ఫంక్షన్స్ ఒక సింగిల్ హెడర్ ఫైల్ లో నంబర్ ఆఫ్ ఫంక్షన్స్ కి సంబంధించిన ఇన్ఫర్మేషన్ ఉంటుంది STD లో ప్రింట్ ఎఫ్ ఒకదానికి సంబంధించిన ఇన్ఫర్మేషన్ కాదు అలాంటి నంబర్ ఆఫ్ ఫంక్షన్స్ సంబంధించిన ఇన్ఫర్మేషన్ ఉంటుంది అవి ఏంటి అనేది వన్ బై వన్ మనం నెక్స్ట్ క్లాసెస్ లో డిస్కస్ చేస్తాం సో హెడర్ ఫైల్స్ ఎప్పుడు కూడా హాష్ అనే సింబల్ తో మనం ఇంక్లూడ్ చేయాలి అందుకని హాష్ ని మనం ప్రీ ప్రాసెసర్ అని అంటాం సో హాష్ ఇంక్లూడ్ STDIO.h అంటే హెడర్ ఫైల్స్ ఎప్పుడు కూడా లెస్ దాన్ గ్రేటర్ దాన్ సింబల్ లోనే ఉండాలి వాటిని ఎలా ఇంక్లూడ్ చేస్తామంటే యూజింగ్ హాష్ సింబల్ సో అందుకని హాష్ ని మనం ప్రీ ప్రాసెసర్ అంటాం దిస్ ఇస్ స్ట్రక్చర్ ఆఫ్ సి ప్రోగ్రామ్ అయితే మనం ఇక్కడ యూజ్ చేసే కీస్ ఏంటి ఒక కంపైలర్ మనం ఆల్రెడీ డిస్కస్ చేసాం టర్బో కంపైలర్ ఆ టర్బో కంపైలర్ ని బేస్ చేసుకుంటూనే నేను ఇప్పుడు మీకు కీస్ అనేవి డిస్కస్ చేస్తున్నా ఎందుకంటే కంపైలర్ కి కీస్ అనేవి చేంజ్ అయిపోతుంది బట్ స్ట్రక్చర్ అనేది మాత్రం ఒకటే ఉంటుంది సో మనం యూజ్ చేసేది ఏంటంటే టర్బో కంపైలర్ దీనికి షార్ట్ అంటే TC అంటాం మనం ఇప్పుడు డిస్కస్ చేసేది ఏంటంటే కీస్ టర్బో కంపైలర్ లో ఇందులో ఫస్ట్ వన్ కంపైల్ అండ్ రన్ చేయడానికి వి యూస్ Ctrl F9 అవుట్పుట్ నేను కరెక్ట్గా చూడలేదు మళ్ళీ రన్ చేయకుండా చూడాలి అనుకుంటే ప్రీవియస్ అవుట్పుట్ Alt F5 అండ్ ఒక ఫైల్ని సేవ్ చేయాలి అంటే F2 సేవ్ చేసిన ఫైల్ని ఓపెన్ చేయాలి అంటే F3 ఓపెన్ చేసిన ఫైల్ని క్లోజ్ చేయాలి అంటే Alt F3 ఆ C8 నుంచి మీరు బయటకి క్విట్ అవ్వాలి అంటే Alt X ఇవి మనం రెగ్యులర్గా యూజ్ చేసే కీస్ ప్రోగ్రామ్ స్టార్ట్ అయినప్పుడు ఈ కీస్ వన్ బై వన్ ఎలా యూజ్ చేయాలనేది మనం డిస్కస్ చేద్దాం సో దిస్ ఈజ్ స్ట్రక్చర్ ఆఫ్ సి ప్రోగ్రామ్